আসসালামু আলাইকুম ভাইয়াইন, সাহিল নামর একটা ফুয়ার জীবন কাহিনী লইয়া আইছি। ভিডিওটা শেষ পর্যন্ত চাও ভাই। জীবন কারে কয়, যদি এই ভিডিওটা একটা বার শেষ পর্যন্ত চাও তে বুঝবায়। মানে আমার নিজর চকুর সামনে বহুত কষ্ট করের ভাই, ভাষা দি বুঝানি যাইতো না, ওলা কষ্ট করের। তার ব্লাড ক্যান্সার অইগেছে, একবার অইছে অনো ক্যান্সার, এরকম তার অনো অইগেছে। বড় কষ্ট করের, গুয়াহাটি হসপিটাল, শিলং হসপিটাল, মানে হসপিটাল হসপিটালে তারা আইজ প্রায় 1 বছর থাকি। 1 বছর থাকি। মানে কষ্টর কুনু সীমা নাই ভাই। তুমি তো হয়তো টেকা কামাইরায়, লাখ লাখ টেকা কামাইরায়, তুমার ফ্যামিলি, তুমার বাড়ির মানুষ সুস্থ আছইন, আলহামদুলিল্লাহ করউক্কা, আল্লার কাছে শুকরিয়া করউক্কা যে আইজকুর দিনো একটা ফ্যামিলি, একটা পরিবার, সাহিল আহমেদ নামর একটা ফুয়ায় কষ্টর সীমা মানে করে নিজর চকুর সামনে ভাই। আর আইজ তার ব্লাডর প্রয়োজন অইছে, যদি কুনু ভাইয়াইন্তে ভিডিওটা চাও, শেয়ার করিয়া দিও। কিতা কইবা আসলে এই সাহিলর বিষয়ে? সাহিলর বিষয়? জি। সাহিলর বিষয়ে তো ব্লাড নাই, তার ব্লাড পাওয়া যার না, তার গ্রুপর ব্লাড মিলে না। মানে বহুত চেষ্টা করিয়ার, বহুত খানো খুঁজাইয়ার, বহুত জো করছি, পাইছি না কুনু খানো। কিছু পাওয়া গেছে আর দুই তিনজনে দিছইন, বাক্কা টেকার লওয়াও অইছে। এখন মানে আর ব্লাড পাওয়া যার না, পয়সা কড়ি লাগি আর কুনতা করতে পারিয়ার না। ওটি নেগেটিভ যেটা ব্লাড আছে, যদি কেউর কাছে থাকে বুলে কুনু হৃদয়বান ভাইয়ে বুলে না আমি দান করতাম এক প্যাকেট, গতিকে প্লিজ এই নাম্বারো কন্ট্যাক্ট করিও। আর মানে ভাই, আমি নিজে তো কইয়ার, আমি নিজে দেখিয়ার যে ইলা কষ্ট মানে একটা ইয়ং ফুয়া আমার জীবনে দেখছি না ভাই। গতিকে যদি তুমার দুখ লাগে আর এই নাম্বারো যোগাযোগ করিয়া বুলে না আমি এক প্যাকেটর টেকা দিমু, মানে 2500 না 3000 যায় না নি? বুলে এক প্যাকেটর ব্লাডর টেকা দিমু, আপনারা দিতে পারবা। বাড়ি অইছে হোজাই জিলার মানে যমুনামুখ পদুমণি কইন। দয়া করিয়া মানে দিতা আরি, মায়া করিয়া। ফুয়াটার যদি জীবন বাঁচে, তারাও আল্লার নজিক থাকি আটকিবা, জো করবা, রেহাই পাইবা, আল্লায় তারারে বহুত বহুত জো করবো রে বা। ভাই অকল, ভিডিওটা শেয়ার করিও। আমি আইজ থাকি 1 বছর আগে সাহিলর ভিডিও বানাইছলাম, হেতুকু তার মানে ক্যান্সারটা অনো আছলো, আর ইখান বর্তমান কাটিয়া ফালাইয়া প্রায় 1-1.5 লাখ টেকা খরচ অইছে। যে মানষর 1 টেকা নাই, হে 1 লাখ 1.5 লাখ টেকা কান্তি খরচ করতো? মেডেল লাগাইয়া 1-1.5 লাখ খরচ করিয়া বর্তমান আরো বেশি বেমার অইগেছে। মানে ভাই, কিতা কইতাম, আপনারা যাই যত পারইন এই কিউআর কোডো সহায় করউক। আর যদি এই রুগীর সাহিল নামর ফুয়ার ডিটেইলস আপনারা জানতে চাইন, বুলে কিতা অইছে ম্যাটার, খানো বাড়ি, কিলা কিতা বা তুমার সিলে কুনু ইলাজ আছে নি, তে আমি একটা নাম্বার লাগাই দিমু, কন্ট্যাক্ট করি যোগাযোগ করিও। আর যে যত পারো এই কিউআর কোডো সহায় করিয়া যাইও। আর খাস করি ব্লাডর প্রয়োজন, যদি তুমি দূরে থাকি ব্লাড দিতে পারো না, ব্লাডর বদলা বুলে 2000 3000 টেকা এগু দিতে পারমু। কিউআর কোডর নাম কিতা আইবো? ফয়াজ আলী। কিউআর কোডর নাম ফয়াজ আলী আইবো, আপনারা ভিডিওটা শেয়ার করবা। আর আমরার এই অঞ্চল থাকি বহুত মানষে তো সাহিলর ভিডিও দেখছইন, তারা আগেও সহায় করছইন, তারারে কিতা কইবা? তারারে কিতা কইতাম, এখন অত সাহায্য করতা যা পারইন তা, 10-5 টেকা দিয়া, আর ব্লাডর গুনতাও যদি দেইন, নেকি অইবো রে বা, বহুত নেকি অইবো। তার বয়স কত অইছে? তার বয়স 16 বছর। 16 বছর। মানে বেমারিগু কেমন আগ থাকি আইছে? বেমারিগু তো মনে হয় তার 1 বছরর উপরে, 1 বছর 3 মাস অইছে। আখতাও আইছে। বোম্বাই আছলো, বোম্বাই থাকি আর খালি বেদনা বেদনা কইছে যে, আর হন থাকি আনিয়া পরীক্ষা সরীক্ষা করাইছি, আর তো ধরা পড়ছে বাদে। আসলে তুমার ফুড়ির ঘরর না? আমার নাতি, ওই এক নাতি, ওরও আমার ফুড়ির ঘরর, আর নাই।